ดอกบัว ผลน้ำจะบานไสว เช้าแดดรำไร มองไปชื่นใจแจ่มตา ผู้มีสมองปัญญาปานกลาง พระธรรมนำทาง ก็พลอยค่อยๆ ศรัทธา เปรียบดังดอกบัว ใกล้จะพ้นน้ำขึ้นมา ความรู้ศรัทธา เป็นแบบค่อยเป็นค่อยไป อีกจำพวกหนึ่ง เป็นคนปัญญามีน้อย ถึงมีผู้คอยส่งเสริมชักนำเท่าใด ถึงฟังพระธรรมกี่ครั้งยังไม่เข้าใจ เหมือนบัวอยู่ใต้พื้นน้ำไม่งามขึ้นมา เช่นบัวดอกน้อยไม่ค่อยประสี ศรัทธาไม่ดี ฟังไปไม่ใส่ปัญญา ต้องรอนานๆ เพื่อบัวดอกนั้นขึ้นมา เปรียบดังศรัทธาที่เป็นเหมือนเช่นดอกบัว แต่วันพูกนี้คงจะต้องได้พักช่วงมะแลง มะแลงนี้ก็จะนิมนต์ท่านชัยวัฒน์เปิ้นแตนช่วงบ่าย 3 เพราะอาตมาติดงาน ไปงานขาวดำตี้เวียงป่าเป้าปู้นเนาะ ปะจั๋นวันพูกออกเดินทาง 8 โมงเจ๊า 8 โมงมาง่าย 8 โมงก็ออกไป ไปเถิงปู๊นก็ประมาณ 10 โมง ศรัทธาญาติโยมท่านตังหลาย ต้องขออภัยตวย แต่ก็จะมาเล่าหื้อญาติโยมเขาฟังน่ะนะ วันเสาร์วันติ๊ดหน้าก็จะมาเล่าต่อหื้อฟังไปเลย ถ้าว่าปอจะจ๋ำได้นะ เนาะ แต่ว่าช่วงนี้ต๋อนนี้เฮาก็จะมาอู้กั๋นต่อตะกี้ไปเลยเนาะ ญาติโยมท่านตังหลาย ก๋านสร้างบารมีเป๋นเรื่องตี้จ๋ำเป๋นสำหรับเฮากู้คน ตี้จะต้องทำกั๋นจ๋นกว่าจะบรรลุจุดหมายปลายตาง ในระหว่างตางอาจจะมีปัญหาอุปสรรคต่างๆ เกิดขึ้นพ่อง แต่สิ่งตี้เป๋นเครื่องพิสูจน์ก๋ำลังใจ๋ของเฮา ก็คือก๋านตี้เฮาจะแก้ไขปัญหา บางปัญหาก็ต้องรอก๋านแก้ไข ปัญหากู้ปัญหานี่ก็มีไว้หื้อแก้ บ่ได้มีไว้หื้อกุ้ม ถ้าใจ๊ปัญญา ปัญหาก็หมดไป ถ้าใจ๋สงบก็จะปบตางออก เพราะใจ๋ตี้สงบเนี่ยเกิดปัญญาฮู้แจ้ง เป๋นปัญญาบริสุทธิ์ ตี้จะเยียะหื้อตั๋วเฮา หื้อคนตังหลายหลุดป๊นจากกิเลสอาสวะ ก๋านฝึกฝนจิตใจ๋หื้อสะอาด หื้อผ่องใส หื้อสงบ ก็จะเยียะหื้อเฮาเกิดปัญญา แก้ไขปัญหาต่างๆ หื้อแตกฉาน เฮาจะเข้าใจ๋กู้ปัญหาตี้เกิดขึ้น ฮู้ไปเถิงต้นเหตุตี้มาของปัญหา แล้วก็ฮู้วิธีตี้จะแก้ไขปัญหา อย่างเรื่องของโพธิสัตว์เจ้าตี้จะเล่าต่อจากชั่วโมงแรกตะกี้นี้ เล่าต่อคราวตี้ตะกี้ เมื่อปุณกยักษ์มาต๋าเล่นสกากับพระราชา สกานี่ก็จะเหมือนหมากฮอดหมากรุก แต่มันเป๋นตารางตาราง แล้วเปิ้นเอาเหมือนลูกบาศก์เนี่ย อย่างลูกไฮโลเนี่ย เด้อ ขออภัยเนาะ เอาโจ่งขึ้นบน มันตกตัดไหนอะ ต๋าพนันกั๋นจะออกเป๋นเลขอะหยังเนี่ย แล้วก็มีดวงแก้วม้าอัศนัยนี่เป๋นเดิมพัน ขณะตี้ก่ำลังเล่นกั๋นอยู่นั้น ปุณกยักษ์ก็กึ๊ดว่าพญาเจ้าเมืององค์นี้อาจหาญ เล่นสกากับยักษ์ตี้มีอานุภาพอย่างเฮา แถมยังกล้ายื่นมือฮับลูกบาศก์ตี้ก่ำลังตกลงมา อันนี้เป๋นเหตุเพราะอันใด ยักษ์ก็เลยตรวจด้วยต๋าทิพย์ ก็ฮู้ว่าเป๋นอานุภาพของอารักขเตวดาจ้วยเหลืออยู่ ทีนี้ยักษ์ก็โมกต๋าใส่เตวดาด้วยความบ่ปอใจ๋ เตวดาก็สะดุ้งก็หลบไปอยู่บนสวรรค์ขอบจักรวาลปู้นเนี่ย คราวนี้พญาเจ้าเมืองเล่นครั้งตี้สาม พญาเจ้าเมืองปราชัยก๊านไป เพราะบ่มีเตวดาจ้วย เถิงคราวตี้ปุณกยักษ์เอาลูกสกาโจ่งลงพ่อง ก็สามารถหื้อลูกสกาตกลงมาในด้านตี้ตั๋วเองปรารถนา เยียะหื้อพญาเจ้าเมืองก๊านไปเลย เมื่อปุณกยักษ์ได้ฮับชัยชนะ ก็ฮู้สึกยินดี ตบไม้ตบมือ ใค่หัวเสียงดังสนั่นปันปื้น ข้าพระองค์ชนะแล้ว ข้าพระองค์ชนะแล้ว พญาเจ้าเมืองก็เสียพระทัย เพราะบ่เกยเล่นก๊านใผมาก่อน ปุณกยักษ์ก็เลยปลอบโยนว่า ข้าแด่มหาราช ก๋านแข่งขันทุกชนิดย่อมมีแพ้มีชนะ ก๋านพ่ายแพ้ก๋านชนะเป๋นเกมกีฬาอย่างนึ่ง ขอพระองค์อย่าเสียพระทัย บัดนี้ตั๋วข้าพระองค์ชนะแล้ว ขอพระองค์มอบทรัพย์ตี้ตกลงกั๋นมาเสียโดยดี เนี่ย เพราะข้าพระองค์มีกิจอย่างอื่นต้องรีบทำแหมนัก พญาเจ้าเมืองก็ตรัสว่า โอ้ ท่านอยากได้สิ่งใดก็จงเลือกเอาไปเต๊อะ เนี่ย จ๊างม้างัวควายแก้วมณีกา อันใดตังหลายหมู่เนี้ยตี้มีอยู่ในแผ่นดินของเฮาเนี่ย เจิญขนไปเลย ปุณณกยักษ์ก็กราบทูลว่า จ๊างม้างัวควายแก้วมณีตี้มีอยู่ในแผ่นดินของพระองค์ จะประเสริฐกว่าปุโรหิตของพระองค์นั้นบ่มี ข้าพระองค์ชนะแล้ว โปรดพระราชทานปุโรหิตแก่ข้าพระองค์ พญาเจ้าเมืองถึงกับอุทานว่า ท่านจะเอาหัวใจ๋ของเฮาไปกา ปุโรหิตนี่เปรียบเหมือนหัวใจ๋ของเฮานะ นะ พญาเจ้าเมืองปฏิเสธ ปฏิเสธทันทีว่า ท่านปุโรหิตนี่เป๋นยอดบัณฑิต เสมือนตั๋วเฮาเลย เป๋นตี้เปิ้ง เป๋นเกาะ เป๋นตี้ไปเบื้องหน้าของเฮา ท่านบ่ควรจะเปรียบกับสมบัติตึงหมดตี้เฮามีอยู่ เพราะปุโรหิตบัณฑิตเนี่ยเปรียบเหมือนชีวิตของเฮา ถ้าอย่างนั้นท่านจงเอาชีวิตของเฮาไปแตนเต๊อะ ปุณณกยักษ์บ่ประสงค์สิ่งใดนอกจากโพธิสัตว์อันเป๋นปุโรหิต ก็เลยบ่อยากจะโต้เถียงต่อไป ตัดบทเลยว่า ก๋านโต้เถียงของเฮาตึงสอง จะพึงเป๋นก๋านจ๊าไป ขอเจิญเสด็จไปถามวิทูรบัณฑิตกั๋นดีกว่า ว่าจะได้ตัดสินอย่างใด เมื่อวิทูรบัณฑิตตัดสินอย่างใดก็อนุโลมต๋ามนั้น พญาเจ้าเมืองก็นำเสด็จ นำปุณณกยักษ์ไปตี้โรงธรรมสภา เปื้อไปปบโพธิสัตว์ ปุณณกยักษ์ก็เริ่มเจรจาว่า ท่านบัณฑิต อันกิตติศัพท์จื้อเสียงของท่านปรากฏในสากลโลกว่า ท่านเป๋นผู้ตั้งอยู่ในธรรม ย่อมบ่พูดเท็จ เพราะเป๋นเหตุหื้อแห่งชีวิตข้าพเจ้ามาวันนี้ เปื้อต้องก๋านฮู้ว่า ท่านเป๋นอะหยังกับพระราชา เป๋นทาสหรือว่าเป๋นประยุรญาติของพระราชา ปุโรหิตโพธิสัตว์เจ้ากึ๊ดว่า ถ้าเฮาบอกเขาว่าเฮาเป๋นญาติพระราชา เป๋นคนสูงกว่าพระราชา หรือบ่ได้เป๋นอะหยังกับพระราชาก็ได้ ขึ้นอยู่กับเหตุผลตี้เฮาจะนำมาสนับสนุนชี้แจง เปื้อยืนยันในสิ่งตี้กล่าวไป แต่ขึ้นจื้อว่าสัจธรรมในโลกนี้ เสมอด้วยความจริงย่อมบ่มี เฮาควรพูดแต่ความจริงเท่านั้น ท่านก็ได้ประกาศหื้อคนตังหลายตี้อยู่ตี้หั้นได้รับรู้ว่า ในหมู่นรชนคนตังหลาย ทาสตึงสี่จ๋ำพวก ก็คือทาสในเรือนเบี้ย ทาสสินไก่ ทาสตี้ยอมตั๋วเป๋นข้าเฝ้า แล้วก็ทาสเชลย ข้าพเจ้าเป๋นทาสโดยก๋ำเนิด คือเป๋นทาสตี้เกิดในเรือนเบี้ย ความเจริญหรือความเสื่อมจะมีแก่พระราชาหรือไม่ ข้าพเจ้าแม้จะไปจะอยู่ในสถานที่ใด ก็ยังคงจื้อว่าเป๋นทาสของสมมุติเทพพระราชา ดูก่อนมานพผู้มาเยือน เมื่อพระราชาจะพระราชทานข้าพเจ้าเป๋นก้าพนันแก่ใผ ก็พึงพระราชทานโดยชอบธรรม เพราะข้าพเจ้าเป๋นผู้ฮับใจ๊พระราชา ปุณณกยักษ์ได้ยินอย่างอั้นยินดี ปรบมือ บอกว่า วันนี้ชัยชนะได้มีแก่ข้าเป๋นครั้งตี้สอง เพราะว่าวิทูรบัณฑิตเป๋นปราชญ์ ได้ตอบปัญหาถูกใจ๋ข้าพเจ้า พญาเจ้าเมืองได้ฟังอย่างอั้นก็โทมนัสเศร้าใจ๋ตี้จะต้องเสียโพธิสัตว์ไป ทรงโทมนัสแล้วก็น้อมพระทัยว่า โพธิสัตว์เหมือนบ่อยากอยู่กับเฮา กับหันแก่มานพตี้ก่ำลังปะกั๋นเพียงครู่เดียว ทรงรับสั่งกับมานพว่า ถ้าอย่างนั้น ท่านจงปาตั๋วเขาไปเต๊อะ ปุณณกยักษ์ก็ดีใจ๋ ก็จะได้นำโพธิสัตว์ไปฆ่า เปื้อจะควักเอาหัวใจ๋ไปมอบหื้อกับนางวิมลาเทวี เอามาเป๋นมเหสี เปื้อแลกกับก๋านได้ธิดาของพญานาคนางกัญญามาเป๋นคู่ครอง นะ ส่วนปุณณกยักษ์จะฆ่าโพธิสัตว์สำเร็จหรือไม่ เฮาก้อยมาติดต๋ามในต๋อนต่อไป วันเสาร์หน้าปู้นเนาะ ศรัทธาญาติโยมเนาะ แต่ตี 3 ก็จะมาเล่าอยู่นะ วันพูกมาเจ๊าก็ย้อนความไป สำหรับคนตี้ลุกเจ๊าตี 3 สำหรับคนตี้ฟังมะแลงอย่างอี้ก็ฟังมะแลงเอา ถ้าบ่ใค่ลุกเจ๊าก็ฟังมะแลง วันเสาร์วันติ๊ด แต่ถ้าว่าเกยลุกเจ๊าอย่างวันพูกก็ฟังย้อนหลังไปเนาะ หมายความว่าหมู่เฮาฟังมะแลงนี่ เฮาอันฟังล้ำไปต๋อนแล้วนะ เดี๋ยวนี้ เฮาเกินหมู่ตี้เปิ้นฟังมาเจ๊าไปต๋อนละ หันนะ พูกมาเจ๊าก็ฟังทบทวน ท่านผู้ฟังญาติโยม เฮาจะหันว่าธรรมดาของโพธิสัตว์นี่จะเป๋นคนตี้มีสัจจะนะ ฮักความจริงยิ่งชีวิต ท่านบ่กั๋วต่อความต๋าย แต่กั๋วตี้จะต๋ายจากความดี อันนั้นก็คือสิ่งตี้ทุกคนต้องศึกษา แล้วนำไปประพฤติปฏิบัติ คนตี้ยอมต๋ายเพราะหันแก่ธรรมะ กับต๋ายเพราะบ่ได้ประพฤติธรรม คือไปทำบาปอกุศลมีผลแตกต่างกั๋น คติก็แตกต่างกั๋นไป คนตี้มีวาจาสัตย์ อู้แต่เรื่องจริง มีจิตใจ๋ซื่อตรง มุ่งตรงไปสู่หนตางสวรรค์นิพพาน เมื่อถึงคราวสมาธิปฏิบัติ ก็หยุดจิตนิ่งได้ง่าย ญาติโยมตังหลาย บรรลุมรรคผลนิพพานได้ พอเวลาแล้วก็ปอสมควรเนาะ อาตมาจะลาก่อนสัก 3 นาทีเนาะ เปื้อจะหื้อระบบได้ตัดไปตี้หอฉัน เพราะกำเดียว 2 ทุ่มนั้นก็จะเป๋นท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ท่านก็มารอตี้หั้นแล้ว อาตมาก็จะอู้ญาติโยมไปเถิงเวลา 2 ทุ่มกับ 57 นาทีเนาะ ฮังเวลาหื้อสถานีเปิ้น 3 นาที ก็ส่วนตาง 94.5 ก็เป๋นพระคุณเจ้ารูปอื่นๆ ไป ในเครือข่ายคลื่นสีขาวก็จะได้ฟัง เป๋นท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรีเนาะ อ้าว ใผจะอู้จะจ๋า เจริญปอนเข้ามาตี้เบอร์ 0998366322 0998366322 19 นาฬิกา 47 นาที แหมประมาณฮับสายแหมประมาณ 10 นาทีน่ะนะ 10 นาทีนี่ก็ได้ประมาณสักสี่ห้าสายเนาะ แจ้งผลก๋านฮับฟังอู้จ๋าสนทนา เจริญปอนเข้ามาตี้เบอร์ 0998366322 เจริญปอน กราบไหว้สาเจ้า จากตางใด จากบ้านแม่ขจารย์ ซอย 9 เจ้า แม่อุ้ยใส ธรรมชัย แม่อุ้ยใส เจ้า อยู่แม่ขจารย์ เจ้า รับฟังชัดเจนดีเจ้า แม่ขจารย์โมเดิร์นนี่เนาะ เจ้า ติดต๋ามตลอดเนาะ ติดต๋ามฟังตลอดเจ้า เถิงเวลานั่งฟังตลอด เออ เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า โมทนาเน่อ โมทนา สาธุ สาธุเจ้า อยู่ดีมีสุข บ้านแม่อุ้ยใส เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า อ้าว แม่อวน แม่อวน ฟังตลอดเน่อ ว่าพูกว่าเจ๊าจะฟังต่อ เออ พูกมาเจ๊าก็ทวนไปแหม เจ้า วันนี้เฮาฟังล้ำเปิ้นไปต๋อนนึ่งนะ เจ้า พูกนี้ฟังทวนไป ฟังต๋อนเนาะ ต่อเนื่องดี วันพูกนี้ เจ้า ชั่วโมงนึ่งมันต่อเนื่องดีนะ เจ้า นี่มันเป๋นก้อมเป๋นแก้ม เจ้า อันนี้เป๋นก้อมเป๋นแก้มหน่อย เจริญปอน ไหว้สาเจ้า จากตางใดนี่ จากบ้านป่าแงะเจ้า อ๋อ วันตี้ 20 ปะกั๋นเนาะ เออ ต้านครูบาจะมาบ้านป่าจันทร์กะเจ้า ไปวันพูก วันศพ จ้ะ อ๋อ ศพป้อตุ๊เจ้าแซมน่ะ เออ วันตี้ เจ้า 20 อะ ป้อหลวงป่าแงะ เจ้า เจ้าก็อันไปแล้ว แต่เจ้าวันพูกนี่ก็บ่ได้ไปเนาะ เตรียมก๋าน เตรียมงานบ้านป่าแงะ แม่ร้อยบ้านป่าแงะ โมทนา จ้า เจริญปอน 0998366322 อ้าว สามเณรลักษณ์ ครับผม กราบไหว้สาครับ ว่าจะได้ โอ้ ก็ ปัญญาของบัณฑิตเปิ้นเนาะ เปิ้นก็ว่าไป แต่ว่าต้านพระราชาบ่ค่อยเข้าใจ๋ความหมายของเปิ้น แม่นละ ก็ม่วนดีนะครับเนาะ ม่วนดี เอาได้ฟังก็เหมาะ ก่ำลังม่วน ก่ำลังม่วน นี่แหละ ก็ไปต่อ พูกมาเจ๊า ครับ เนาะ พูกมาเจ๊าก็ฟังต่อ กำนะครับเนาะ โมทนา ผมกราบไหว้สาครับ สาธุ สาธุ สามเณรลักษณ์ ปัญโญนันท์ เอาค้างแถม 7 นาที บ่าเดี่ยวนี้เวลา 19 นาฬิกา 50 นาที ก็ยังอันเดียวอาจ๋ารย์วรรณชัยเปิ้นมาแล้วนะ เปิ้นก็ถ้าอยู่ฮะ เปิ้นก็รออยู่ฮะกะ โอ้ อย่ามานานจบให้ แต่อาตมาเฮาผ่อมันก็สีบวยนะ เวลาปุ๊บปั๊บปุ๊บปั๊บ คนรอกับคนรีบเนี่ยมันต่างกั๋น เฮารออะหยังมก 5 นาทีเนี่ย เหมือนแต๊เหมือนว่า แต่เฮาฟั่งอะหยังไปตี้ไหนเกิ่งชั่วโมง เวลาหยังมันน้อยแต๊น้อยว่า เปิ้นนิมนต์ 9 โมงเนี่ย 8 โมงเกิ่งเฮายังอยู่ก๋างถนนอยู่อะ โอ้ มันอย่ามาโวย ติดไฟแดง ส่องไฟแดงบ่ได้เนี่ย มาเมินแต๊เมินว่า เนี่ย อันตี้อะ เนาะ อ้าว 0998366322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน แต่เดี๋ยวก็ไปต่อกั๋นปู๊น 2 ทุ่มปู๊นก็เป๋นต้านอาจ๋ารย์วรรณชัย แม่แลงอย่างอี้ก็ฟังกั๋นตี้ 94.5 เนาะ ตางแม่ขจาร ครอบคลุมอำเภอวังเหนือ อำเภอเวียงป่าเป้า อำเภอแม่สวย สดไปแผวปู๊นน่ะ อำเภอพาน แผวอำเภอ แผวพะเยาปู๊นน่ะนะ เจริญปอน ขอไหว้สาเจ้าต้านพระครู จากตางใด ปะแงะเจ้า อุ๊ยปานปะแงะเจ้า เออ ปะแงะ วันตี้ 20 ปะกั๋นเนาะ เจ้า ปอยหลวง วันตี้ 20 แต่จะมา ไปวันตี้ 20 แม่ เจ้า ตี้ 21 มาตวยกะ คือได้ยินว่าอยู่ ฮะ เขาก่ำลังซ้อมกั๋นอยู่แน่ อ๋อ เจ้า เจ้า จะได้ออกงานกำ ได้ออกงานกำ ยังได้ฮู้นี่ เจ้า ก่ำลังซักซ้อมกั๋นอยู่นี่ อ๋อ ยินดีเน่อ หลายวันอยู่เนาะ นั่นกะ นั่นกะ โมทนา โมทนา เจ้า สาธุ 0998366322 อ้าว มีก็มาอู้จ๋ากั๋นไป เจริญปอน โอ้ย ท่านพระครู ออกรายก๋านกะเจ้า วันนี้ เออ ก็อู้นี่เนาะ แม่ฟังวิทยุกะ อ๋อ ฟังวิทยุ ไม่ได้ฟังวิทยุกะ นะคะ ก่ำลังรอฟังอยู่ลูก เออ มันยังเป๋น 2 ทุ่ม เออ เปิ้นอู้แต่เมื่อ 6 โมงแล้ว เออ แต่มันมีรายก๋านของเจ้าแม่เปิ้น เนี่ยแม่ก่ำลังหา เขาเยี่ยมมี ปะแงะ ปะเงอะ ไปขจาร แม่ขเจิญ เปิ้นโทรมาโอดโอด เออ สาธุ สาธุ เออ เออ เว้ย เออ ฟังกั๋นแต๊ก้านี่ ก็มีวันเสาร์วันอาทิตย์ 6 โมง 15 เนี่ย วันเสาร์วันอาทิตย์อะ 6 โมง 15 เถิง 2 ทุ่ม แล้วก็พักข่าวเหียเกิ่งชั่วโมง อย่า เออ ฟังกั๋นแต๊นี้ แต่เตื้อเปิ้นลืมเนาะ 099 088366322 เจริญปอน ไหว้สาเจ้า จากตางใด ตางนากบเจ้า ฟังอยู่นะ เจ้า เออ นากบจอมตอง ได้ยินชัดดีก่อ เจ้า ฟังตี้ห้วยตองสักนี่เนาะ เจ้า ห้วยตองสักนะ ดีแล้ว อนุโมทนา ไหว้สาเจ้า โทรมาพ่องเน่อ พุทโธ อั้นจะบ่ฮู้นะ อั้นบ่ฮู้ว่าฟังอยู่ แต่ฟังทุกวันละ เออ ดีแล้ว โทรมาผ่าน พุทโธแล้วก็ผ่าน อ๋อ โมทนาบุญโตย สาธุ เปิ้นโทรมาอี้ก็ดีเนาะ กู้เตื้อนี่มันล่ำได้ยินน่ะ นากบ หนองคัน หนองอับจาง แม่สอย โฮงงัว สบเตี๊ยะ อย่างหมู่เนี่ย เออ เปิ้นฟังกั๋นอยู่ก่า เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด หรี่วิทยุหน่อย ชัดเจนนี่นะเจ้า อู้กับโทรศัพท์ อยู่ตางใด บัวขอนเจ้า บัวขอนปางไข่อะ เจ้า อ๋อ บัวขอน โมทนา อันนี้กับโยมก็ไปเปิดวิทยุดังล่ำอะ 0998366322 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จะได้แม่แก้วอวดรัง เจ้า ฟังอยู่ ฟังชัดดีเนาะ ติดต๋ามตลอด ฟังเสียงสลิมกั๋นนะ โอ้ เป๋นหยัง เฮาเอาปัจจุบันว่า ฟังเป๋นเวลา เวลานี้เฮาฟัง ฟังอยู่ ฟังใหม่ๆ นี่ก็จ๋ำ บางครั้งก็ สับสนเนาะ ฟังสับสน เดี๋ยวฟังกัน เอ๊ะ ยังกึ๊ดอยู่นะ